নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলর তরফেত্ত জেএস পৌ পেজে প্রতি রবিবারর মতো রাসবাবু স্মৃতিমঞ্চর তরফেত্ত ক্লিন ভিলেজ যে আমি আজি 8 মাসর মতো অইল মাছুঘাটে চালাছি, ওহানর অঙ্গ হিসাবে প্রতি রবিবার আমার কমিটির মানুয়ে বা গাঙর উদ্যমী যুবকরেলো পরিষ্কার পরিচ্ছন্ন করিয়ার। আজিকার রবিবারর কর্ম হিসাবে আমার গাঙর মন্দিরর মুঙুহানি, শ্রী শ্রী রাধা মাধব মন্দিরর মুঙুহানি আজি আমি ওহানি পরিষ্কার করলাম। আমার কামে সবসময় আত বাটারতা মুন্না, সবসময় আমি তো করে দিলাম, তার হবানাংহান কেনি, লগে অশ্নি এবং তার খুলা বেয়ক পরিমল বারো কেতে বারো মনো। আমি এর কতগো হানে আজি মন্দিরর মুঙহানি দললাম। আজি হবাই আচলির আমার যাহান উদ্যোগ এহানরে এবাকা আমার গাঙর হাব্বি ইমাইন্দলও সহযোগিতা করতারা। আমি পরিষ্কার করিয়া থদেনার পিছেদে সাধারণত রেগুলার হুরানিহান গরর মুঙহানি সাধারণত ও পাড়ার মুঙহানিয়ে হুরতারা এবং প্রত্যেক ঘরে আমি দায়িত্বও দেনাও আছে তানুর মুঙহানি হুরানির কা। আজি ও পরিক্রমা মতে যেপেই গাছ উঠের ওহানি আমি পরিষ্কার করলাম রাধা মাধব মন্দিরর মুঙে। আমি এক কনসেপ্ট এহান আমি দীর্ঘ আজি 8 মাস ধরিয়া পুরা লাগিয়া আছি। আমার ডাকে সাড়া দিয়া আস্তা গাঙর যুবক বারো ইমাইন্দল তানু বিয়ানেদে হুরেইতারা। আর অনেক জাগাত হয়তো পথর জাগাত খানি মাটি খানি বেলিয়া তো সিয়ানে খানি অসুবিধার সৃষ্টি অর। তথাপিও আমি তানুরে মাতানি অর অতি সত্বর মাটি উহানি নিয়া দিয়া যাহান তানু ডেভেলপমেন্ট ওয়ার্কে ব্যবহার করতারা ওহান করকা। আমার এর পরিষ্কার পরিচ্ছন্ন এহানর উদ্দেশ্য আহান অইলতাই গাঙহানর পথগো পরিষ্কার অনার লগে লগে পজিটিভিটি আহান গাঙহানাত আনানি। আর পরিষ্কার পরিচ্ছন্ন অইলে সাধারণত যারা নেশার যদিও করতারাও তাও সাধারণত বোতল কিতা বেলেইতে খানি হুঁশিয়ার অইতারা। আর আমি মোর অবজার্ভেতে দেখলু যে জাগাহানাত পরিষ্কার অর থার উপেই সাধারণত যেটা অসামাজিক কার্যকলাপ এহান কমে, এহান মোর